ยาลัยสงฆ์ลำปาง สร้างเสริมเพิ่มพูนปัญญา เด็กเล็กถึงวัยชรา ให้ความเมตตาต่อใจทุกดวง น้ำธรรมคำสอนองค์ชินวร พาพ้นคนลวง กิเลสหมู่มารทั้งปวง มิให้ร่วงสู่เหวอบาย ฟังสารธรรมยามค่ำ โปรดน้อมนำธรรมะเข้ามาสู่ใจ ทุกจันทร์ถึงศุกร์ 1 ทุ่มตรง ส่งเสียงออนไลน์ ธรรมยาตราคราใด ขอกำลังใจจากญาติโยม น้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชา ออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยความอุปถัมภ์ค้ำชูดูแลของท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ผอ.คลื่นสีขาวเพื่อชาวประชา ผู้ดูแลผังรายก๋าน ดูแลเทคนิค ดูแลทุกสิ่งทุกอย่าง เหมือนกับว่าเป๋นครูใหญ่ยันภารโรง ศรัทธาญาติโยมตังหลาย ครูบาอาจ๋ารย์ได้เมตตาหื้ออาตมาภาพพระมหาสมชาติ ชาตปัญโญ อุทยานธรรมพระสุนทรมุนี ได้ทำหน้าที่ดำเนินรายก๋าน จัดรายก๋านแตนต้านอาจ๋ารย์ในวันนี้ โดยปกติแล้ววันนี้ก็จะเป๋นเวลาของครูบาอาจ๋ารย์ตี้จัดรายก๋านอยู่ แต่ครูบาอาจ๋ารย์ก็ได้เมตตาหื้ออาตมาภาพได้มาดำเนินรายก๋านแตนในวันนี้ ก็คงจะมีภารกิจอะหยังสักอย่างแล้วเนาะ โดยปกติแล้วถ้าต้านอาจ๋ารย์บ่มีภารกิจอะหยัง ก็จะได้เข้ามาปบปะดำเนินรายก๋านในช่วงเวลานี้ นำสารธรรม คำสอน เรื่องราวดีๆ ต่างๆ มาแบ่งปัน เป๋นธรรมบรรณาการ เป๋นธรรมทานหื้อแก่ศรัทธาญาติโยม วันนี้ก็แจ้งอาตมาภาพมาเนาะ ก็บ่กล้าถามครูบาอาจ๋ารย์ว่าไปไหน ถ้าถามเดี๋ยวก็จะโดนด่า บอกหื้อจัดก็จัด ต้านอาจ๋ารย์ก็มอบเวลาหื้อมาเนาะ ถวายความเคารพขอบคุณต้านอาจ๋ารย์เป๋นอย่างสูงครับผม ก็ไหว้สาครูบาอาจ๋ารย์ทุกรูปทุกองค์ตี้ติดต๋ามฮับฟังรายก๋านตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเหมือนกั๋นเนาะ ก็ขอนอบน้อมไหว้สา แสดงความเคารพ แสดงความนับถือกับครูบาอาจ๋ารย์ทุกรูปทุกองค์ แล้วก็ศรัทธาญาติโยมตี้ติดต๋ามฮับฟังรายก๋าน ปี้น้องตางเจียงใหม่ เจียงฮาย แม่ขะจาน เวียงป่าเป้า ปี้น้องเมืองฝาง แม่แจ่ม ปี้น้องตางลำปาง ก็ส่วนนึ่งตี้สามารถฮับฟังได้อยู่ในช่วงนี้นะ ก็ต้องขอบคุณทุกคลื่นทุกสถานีตี้เปิ้นเชื่อมสัญญาณ เกาะสัญญาณไป นำสารธรรมดีๆ ส่งเถิงบ้านเถิงจอง เสิร์ฟเถิงบ้านเถิงจองของอี่ป้ออี่แม่ตังหลาย ก๋านได้ฟังสิ่งดีๆ เป๋นมงคล ก๋านได้หันอะหยังดีๆ โดยเฉพาะก๋านได้ฟังธรรมะ ธรรมะก็คือพระธรรมคำสั่งสอน พระธรรมคำสั่งสอนเอามาจากไหน เอามาจากเรื่องจริงของธรรมชาติ ทุกชีวิตเป๋นไปต๋ามกฎของธรรมชาติ กฎแห่งกรรม กฎแห่งก๋านมีความสุข กฎแห่งก๋านมีความตุ๊กข์เนาะ มันมีกฎเก๋ณฑ์ของมันอยู่ คนตี้จะมีความสุขเป๋นจาใด คนตี้จะมีความตุ๊กข์เป๋นจาใด ถ้าทำอย่างอี้ก็แน่นอนเนาะ ก็ได้ความตุ๊กข์ ถ้าทำอย่างอี้ก็ได้ความสุข หว่านพืชชนิดใดก็ได้ผลชนิดนั้น ศรัทธาญาติโยม อันเนี้ยคือธรรมะ ธรรมะของพระพุทธเจ้านั้นมีหลายระดับ มีหลายจั๊น อู้กับจาวบ้าน อู้กับคนตี้เยียะไฮ่เยียะนา เยียะไร่เยียะนา เยียะเฮือกเยียะสวนไร่นา คนก๊าคนขายก็มีธรรมะสำหรับฆราวาสครองเรือน สำหรับคนตี้ โอ้ ออกจากเรือนเป๋นพระสงฆ์องค์สังฆเจ้า สำหรับผู้แสวงบุญตังหลาย แล้วก็จั๊นสูงขึ้นไปสำหรับคนตี้แสวงหาตางหลุดป๊น ก็จะเป๋นธรรมะอีกระดับนึ่ง บางครั้งภาษาใจ๊ภาษาเดียวกั๋น แต่ว่าแปลความหมายได้สองภาษา ภาษาคนกับภาษาธรรมเนาะ ศรัทธาตังหลาย ฉะนั้นก๋านตี้จะจัดรายก๋านธรรมะ ก๋านครูบาอาจ๋ารย์นำธรรมะมาแบ่งปั๋นกับศรัทธาญาติโยม ก็สามารถมองได้สองลักษณะตวยกั๋น จะเป๋นภาษาธรรมก็ได้ เป๋นภาษาคนก็ได้ เป๋นภาษาธรรมก็ได้ จั๊นลึกซึ้ง จั๊นศีลธรรม ศีลธรรมก็ได้ ปรมัตถธรรมก็ได้ อยู่ตี้เฮาจะเขี่ยไก๊เอาเนาะ อันใดตี้ดีก็เก็บไว้ เหมือนกับบุรุษผู้ไปล่อนสมบัติ หรือว่าล่อนดินล่อนหินต่างๆ เพื่อจะค้นหาทองคำ ค้นหาสิ่งมีค่าเพชรนิลจินดา ธรรมะของพระพุทธเจ้าก็เช่นเดียวกั๋น ครูบาอาจ๋ารย์เปิ้นนำมาอู้มาจ๋า มาบอกมากล่าว มาเล่าหื้อฟังนี้ ศรัทธาก็ก๊อนไก๊เก็บเอา ส่วนใดตี้ดี เออ มันเป๋นประโยชน์โลนี่ เฮาลืมไปนี่ เอามาคิดพินิจพิจารณา ทำหื้อเกิดประโยชน์แก่ตนเนาะ ทุกช่วงเวลาตี้ตางครูบาอาจ๋ารย์เปิ้นมาจัดรายก๋านธรรมะ หลายรูปหลายองค์ ศรัทธาก็อาจจะมีเนื้อหาสาระก๋านนำเสนอตี้แตกต่างกั๋นไป แต่ทั้งหมดทั้งมวลมีเป้าประสงค์อันเดียวกั๋น ก็คือเยียะจาใดหื้อศรัทธาญาติโยมตี้ติดต๋ามรับฟังรายก๋านหื้อได้ประโยชน์นักตี้สุด ศรัทธา อู้จ๋าหยังไปแล้ว นำสารธรรมมาอู้ไปแล้ว ก็ต้องก๋านหื้อศรัทธาญาติโยมได้จดจ๋ำ ได้นำไปประพฤติ ได้นำไปปฏิบัติแล้วก็เกิดประโยชน์กับตนกับตั๋วของศรัทธาญาติโยมตังหลาย ถ้าอันใดตี้บ่เป๋นประโยชน์ก็คงบ่มีใผเอามาอู้มาจ๋าเนาะ ศรัทธาปี้น้องตังหลาย ช่วงนี้ก็เป๋นหน้าก๋านหน้างานเนาะ หน้ากิ๋นหน้าตาน โดยเฉพาะฤดูกาลของก๋านทำบุญกฐินสามัคคี ช่วง 2-3 วันนี้อาตมาติดต๋ามก๋านทำงานของครูบาอาจ๋ารย์ เนื่องจากช่วงแรกๆ อย่างวัดเหล่ามณฑา วันก่อนก็ได้ไปจ้วยครูบาอาจ๋ารย์ทำงานเนาะ งานตานกฐิน แล้วก็วางศิลาฤกษ์ศาลาก๋านเปรียญวัดเหล่ามณฑา ก็ได้จ้วยครูบาอาจ๋ารย์แหมวันนึ่ง วันตี้ 12 จ้วยวัดเหล่ามณฑา วันตี้ 13 ก็ติดต๋ามครูบาอาจ๋ารย์มาจ้วยงานตี้วัดทุ่งเศรษฐี วันตี้ 14 จ้วยงานศพของน้องของโยมแม่ตี้วัดต้งโป่ง ท่านอาจ๋ารย์ก็ไปต่อในงานของท่านอาจ๋ารย์ตี้อำเภอดอยหล่อเนาะ จังหวัดเจียงใหม่ อำเภอจอมตอง อำเภอดอยหล่อ หลายตี้ตวยกั๋นศรัทธา ซึ่งเป๋นเรื่องของกฐินเนาะ อย่างเช่นวันตี้ 14 ท่านอาจ๋ารย์ก็ไปวัดสันกวาลกะเนาะ 14 ตุลาก็มีงาน วันตี้ 15 ก็มีงาน 15 ตี้ผ่านไปก็วัดสันตึง วันตี้ 16 ก็ฮู้สึกจะมีงาน แต่อาตมาจ๋ำบ่ได้เนาะ ครูบาอาจ๋ารย์ก็บ่ได้ว่างกั๋นศรัทธา โดยเฉพาะทีมงานของท่านพระครูอภิวัฒนวิกรม อาจจะได้ว่าบ่ได้ว่าง ก็เพราะว่าท่านอาจ๋ารย์เนี่ยมีศรัทธาตี้อุปัฏฐากอุปถัมภ์ค้ำชูดูแลอาจ๋ารย์หลายต้านหลายคนตี้เปิ้นเป๋นป้อเลี้ยงเอียงคำ ไปตานกฐินตี้วัดหั้นวัดนี้ ก็กราบนิมนต์ท่านอาจ๋ารย์ได้ไปจ้วยก๋านจ้วยงาน เป๋นเจ้าพิธี ไปอู้ไปจ๋าอะหยังต่างๆ ทำก๋านหื้อตางเจ้าภาพได้ถวายตานอย่างเรียบร้อย ได้บุญได้กุศลได้อานิสงส์เต็มตี้เนาะ ท่านอาจ๋ารย์ก็ไปจ้วยเปิ้น วันนี้ก็คงจะเช่นเดียวกั๋น คงจะต้องเตรียมก๋านเตรียมงานอย่างหลายอย่าง ก็เลย บ่ได้เข้ารายก๋านมาอู้มาปะกับศรัทธาญาติโยมศรัทธา วันนี้เนาะ ก็เป๋นวันตี้ 16 หลายคนก็สมหวัง หลายคนก็ผิดหวัง บางพ่องต๋อนเจ๊ายิ้มแย้มแจ่มใส ตะคืนได้เลขดี ตะคืนฝันดี วันนี้คงจะป๊อกแน่ วันนี้คงจะ เออ น่ะ คันตี๋นคันมือจะได้ฮู้สี จะได้ ทุ่มทุนลงไป ทุ่มทุนสร้างลงไป ไปซื้อเลข ซื้อหวย ซื้อแชร์ วันนั้นอาตมาบอกตี้งาน 527 เน่อ อันเฮาบอก 527 323 นี้ เป๋นจ๋ำนวนเงิน จ๋ำนวนปัจจัยตี้ได้ตี้วัดเหล่ามณฑา หลายคนแล้ว พอได้ฟังแล้วก็ลู่จดลุบๆ ละเนาะ บ่มีหยังจด เขียนลงดินก็มี เอาไปซื้อ บ่เข้าสักตั๋วศรัทธาเนาะ ฟังวันนี้ว่าออกหยังบ่ฮู้ อาจ๋ารย์ อาตมาก็บ่ฮู้ แต่ว่าบ่ใก้บ่ก๋ายตี้อันได้บอกไปนะ อันนั้นน่ะศรัทธา ก๋านเล่นก๋านพนันเนาะ ก็ถือว่าเป๋นสิ่งตี้เป๋นอบายมุขอย่างนึ่ง แต่หลายคนก็ว่ามันเป๋นความหวังท่านอาจ๋ารย์ ความหวังของคนจ๋น ก็ว่ากั๋นไป เพราะสิ่งหมู่นี้มันใผก็ห้ามใผบ่ได้ นอกจากจิตใจ๋ของเฮาเองเนาะ งวดนี้อาตมาก็ โอ้ สบาย ความจริงสบายมาหลายงวดแล้ว บ่ได้ติดต๋าม บ่ได้ซื้อ บ่ได้หยังนะ บ่ได้ซื้อ บ่ได้หยังไว้สักอย่าง ตึงหวย ตึงแชร์ บ่เล่นเนาะ วันนี้วันตี้ 16 วันพูกวันตี้ 17 17 นี้ก็มีหลายก๋านหลายงานเนาะ ส่วนของอาตมาภาพเองนั้น วันตี้ 17 อันนี้ก็จะไป พอดีได้เตรียมงานกฐินสามัคคีของตี้อาตมาได้ทำตี้วัดตงปง ซึ่งศรัทธาญาติโยมบางพ่องเปิ้นบ่ได้ไป เปิ้นก็บอก อู้ ท่านอาจ๋ารย์ อี่แม่บ่ได้ไปเน่อ นิมนต์ท่านอาจ๋ารย์มาแอ่วหาได้ก่อ มาแอ่วหาจะได้ฝากปัจจัยฝากซองไปฮ่วมบุญ ก็เลยว่าก็บ่เป๋นหยังเนาะ ก็จะจัดเวลาจะหาเวลาไป พรุ่งนี้จะไปหาปี้น้องตางแม่ทะ บ้านนากวางนาฟาน ซึ่งมีศรัทธาญาติโยมตี้ติดต๋ามฟัง รับฟังรายก๋านสารธรรมยามค่ำตี้อาตมาจัดอยู่ตางวิทยาลัยสงฆ์นครลำปาง แล้วก็ตี้จัดอยู่ตางเครือข่ายคลื่นสีขาว เปิ้นก็ติดต๋ามฟังตลอด วันพูกก็จะไปเยี่ยม ไปเยือน ไปแอ่วหาเนาะ ไปหื้อก๋ำลังใจ๋เปิ้น เปิ้นหื้อก๋ำลังใจ๋ตั๋ว ไปปบไปปะกั๋นศรัทธา มีความทรงจ๋ำตี้ดีกับโยมป้อโยมแม่ตางบ้านนากวางนาฟาน ไปบ่ได้เปิ้นก็ต้อนรับขับสู้ดูแล เดินธรรมยาตราเพื่อก๋านศึกษาปี๋ก่อนก็ไปแวะนะ นอนป่าจ๊าตึงนากวางตึงนาฟาน ศรัทธาญาติโยมเปิ้นก็อุปถัมภ์ประถมค้ำจูดูแลดีมากๆ เนาะ เปิ้นก็จะร่วมบุญไปตวยอาตมาวันตี้ 1 เดือนพฤศจิกาเนาะศรัทธา วันก่อนขอลงสปอตเป๋นวันตี้ 5 เหมือนเดิมเนาะ เพราะว่าเป๋นรายก๋านเก่าตี้ส่งไปแล้วก็ลืมไปแก้ ละอ่อนก็อ่านต๋ามนั้น โอ้ ก๋ายเป๋นวันตี้ 1 เดือนพฤศจิกาอยู่ ก็เลยบ่ได้เอาออกสปอตโฆษณาออกอากาศเนาะ จริงๆ แล้วตี้ถูกก็คือวันตี้ 1 ขยับมาเป๋นวันตี้ 1 เพราะวันตี้ 5 นั้นเป๋นกฐินของครูบาอาจ๋ารย์ตี้วัดปากตางเจริญ ซึ่งอาตมาก็จะไปช่วยก๋านช่วยงานตี้วัดปากตางเจริญ วันตี้ 3 เสร็จงานจากวัดบ้านกิ่ว วันตี้ 4 ก็เดินทางไปปากตางเจริญ วันตี้ 5 ก็ร่วมงานกับครูบาอาจ๋ารย์ตี้วัดปากตางเจริญ วันตี้ 6 ก็จะไปปุ้นศรัทธา วันตี้ 6 นี่ก็เป๋นกฐินของครูบาอาจ๋ารย์อีกรูปนึ่งตี้วัดอันพุทธศรีคีรีเนาะ ท่านอาจ๋ารย์วรรณชัย ก็จะไปร่วมก๋านร่วมงานกับครูบาอาจ๋ารย์ เพราะว่าอาจ๋ารย์วรรณชัยนี่อาตมายังบ่ได้ไปแอ่วหาวัดหาวาเปิ้นกำเตื้อ รูปอื่นๆ ต๋นอื่นๆ ก็ได้ไปมาพ่องแล้วเนาะ อาจ๋ารย์วรรณชัยนี่มีงานสองสามรอบ ตึงบ่ได้ขึ้นไปจ้วยเปิ้น เที่ยวนี้วันตี้ 6 จะขึ้นไปจ้วยอาจ๋ารย์วรรณชัย ก็คงจะไปพร้อมกับครูบาอาจ๋ารย์เนาะ ครูบาอาจ๋ารย์ท่านพระครูอภิวัตรกา ตุ๊ลุงยองกา ก็คงจะไปตวยกั๋นเนาะ ศรัทธาญาติโยม ก่อนตี้จะอู้จ๋ากั๋นเรื่องต่างๆ เนาะ อันนี้ก็ขอนำสารธรรมมาฝากมาแบ่งปั๋นเป๋นธรรมบรรณาการ เป๋นธรรมทานหื้อกับศรัทธาญาติโยมได้ล่อนได้กองเอาไปใจ๊เป๋นประโยชน์กับต๋นกับตั๋ว ได้อ่านข้อความเนาะ ได้อ่านข้อความซึ่งมีประโยชน์ ตางเฟซตางไลน์อย่างต่างๆ ก็พยายามจะก๊อปปี้เอาไว้ บันทึกเอาไว้ แต่เจ๊านี้หันข้อความชุดนึ่งตี้เขาส่งมาเนาะ คนตี้ส่งนี้เปิ้นก็บ่บอกว่าเป๋นใผ เปิ้นก็ส่งกั๋นต่อๆ มา เป๋นธรรมสวัสดี อรุณสวัสดิ์ยามเจ๊าวันตี้ 15 ตุลา เป๋นใผบ่ฮู้ เปิ้นส่งมา ก็ไปก๊อปเอาของเปิ้นมา แล้วก็หันว่ามันเป๋นประโยชน์ ก็เอามาจดจ๋ำ วันนี้จะเอามาแบ่งปั๋นเนาะ คนเฮาเปิ้นบอกว่า โอ้ ศรัทธา อันคนใดตี้จ๋ำเก่งนี่เป๋นคนเฉลียวฉลาด เป๋นคนตี้อนาคตจะก้าวหน้าเจริญรุ่งเรืองอี้นะ อย่างเฮาเฮียนหนังสือเนี่ย ศรัทธา ถ้าเฮาเฮียนหนังสือผญาหม้อ จ๋ำง่ายจ๋ำเก่งเนาะ เปิ้นก็ว่า โอ้ หมอนี้มันฉลาดดี ถ้าหมอใดตี้ โอ้ เฮียนหนังสือได้หน้าลืมหลัง เปิ้นหื้อจ๋ำ ท่องจาใดก็ได้ ตึงบ่จ๋ำ อันนี้เปิ้นเรียกว่าผญาปึก บ่ลึกก็ง่าวอี้นะ ผญาหม้อเนาะ ก็มีโอกาสตี้จะเฮียนเก่ง ผญาหม้อก็คือ ผญาก็คือปัญญาความจ๋ำนั่นน่ะ ศรัทธา ความจ๋ำของแต่ละคนนี่บ่เหมือนกั๋น บางคนนี่ โอ้ จ๋ำเรื่องนั้นได้ดี ได้ดีมาก เฮียนฮู้เรื่องนั้นได้ดีมาก แต่แหมเรื่องนี้บ่ฮู้เรื่องเลย บ่จ๋ำเลย สอนเต้าใดก็บ่จ๋ำ มันแตกต่างกั๋นไป ความสนใจ๋ของคนอะหยังต่างๆ มันจะแตกต่างกั๋น ลืมกับจ๋ำเนี่ย มีคนถามว่าอันใดสำคัญกว่า ศรัทธาญาติโยมลองกึ๊ดผ่อลอ กำว่าลืมกับจ๋ำเนี่ย อันใดสำคัญกว่า เฮาเกยกึ๊ดว่าก๋านมีความจ๋ำตี้ดีเนี่ย เป๋นสิ่งตี้พิเศษเนาะ อี่ป้ออี่แม่ว่าจาใด เออ ถ้าความจ๋ำตี้ดีมันก็จ๋ำนั้นจ๋ำนี้ได้เนี่ยกะ เออ จ๋ำสูตรนั้นสูตรนี้ได้ จ๋ำเรื่องนั้นเรื่องนี้ได้ ก็สามารถทำงาน ทำมาค้าขายก็จะเก่งกว่าคนตี้จ๋ำบ่ดี เฮียนหนังสือก็เช่นเดียวกั๋น ถ้าความจ๋ำดีก็ได้เปรียบคนตี้จ๋ำบ่ดีเนาะ เฮาก็มีความสำคัญว่า โอ้ ความจ๋ำนั้นเป๋นสิ่งดี เป๋นสิ่งตี้พิเศษ คนใดจ๋ำดีนั้นเป๋นคนตี้พิเศษ คนใดตี้ขี้ลืมนะ คนใดตี้ขี้ลืม เออ จ๋ำบ่ได้นะ เออ จ๋ำบ่ได้ เฮียนหนังสือบ่ฮู้เรื่อง ตึงบ่จ๋ำ ไอ้เนี่ย จาใดดีจะหื้อมันจ๋ำเนาะ คนตี้จ๋ำหยังบ่ได้ เฮาว่าคนผญาปึก คนลึก คนบ่ฮู้จักจื่อ บ่ฮู้จักจ๋ำ เฮาก็เลยกึ๊ดว่าคนขี้ลืมกับความลืมนั้นเป๋นสิ่งตี้บ่ดี ศรัทธาญาติโยม หากลืมบ่ได้เนาะ คนเฮานะ ความจ๋ำกับความจ๋ำบอกว่าเป๋นสิ่งพิเศษ แต่เมื่อเฮาเข้าใจ๋มันมากขึ้น มากขึ้นนะ ศรัทธา ก๋านตี้เฮาลืมอะหยังได้เหียพ่องต่างหาก ตี้เป๋นสิ่งตี้พิเศษอย่างแท้จริง มันเป๋นจาใด หากเฮาลืมบ่ได้ ศรัทธา ชีวิตก็เหมือนกับอยู่ในโลกของสีเทานะ ลืมความรุ่งเรืองในอดีตบ่ได้ มันก็ปล่อยวางบ่ได้ บางคนอย่างเฮาตี้ว่า เออ ลืม โอ้ บ่าก่อนเกยเป๋นคนเก่งนะ เออ เกยเป๋นคนเก่ง จ๋ำ จดจ๋ำหยังเก่ง แต่บ่าเดี่ยวนี้มันลืมไปเหียแล้วเอี้ย เออ ถ้ามันเป๋นอย่างอั้น เฮาสิ้นสุดก๋านจดจ๋ำแล้วเนาะ ในเมื่อเป๋นนักเฮียนก็เป๋นอย่างกั๋นเนี่ย เฮาก็จดจ๋ำมาเต๋มตี้แล้ว แต่พอเถิงเวลานึ่งมา ถ้าเฮายังบ่ลืมมันอี้นะ สิ่งใหม่ๆ มันก็บ่เกิดขึ้น ศรัทธา ก๋านเฮียนฮู้ใหม่ๆ มันก็บ่เกิดขึ้น โดยเฉพาะความทรงจ๋ำในความรุ่งเรืองของอดีตเนี่ย มันก็จะจดจ๋ำอยู่หั้น อย่างคนบ่าเดี่ยวนี้อยู่ในช่วงตี้เปิ้นเกษียณอายุราชก๋านกั๋น หลายคนก็ต๋อนเป๋นรับราชก๋านอยู่เนี่ย เป๋นข้าราชก๋านผู้หลักผู้ใหญ่ เป๋นอธิบดีก็ดี เป๋นผู้จัดก๋านก็ดี เป๋น ผอ. ก็ดีเนี่ย ต๋ำแหน่งมันใหญ่โต มันรุ่งเรืองโลด ต๋อนรุ่งเรืองนี่เป๋นอย่างอี้ พอเกษียณไปแล้ว ต๋ำแหน่งต่างๆ หัวโขนต่างๆ มันถูกถอดถูกวางลงไป แต่เฮายังบ่ลืมภาพนั้นเตื้อ ยังกึ๊ดว่าตั๋วเองนี่เป๋น ผอ. เป๋นผู้อำนวยก๋าน เป๋นผู้จัดก๋าน ยังเป๋นอธิบดี เป๋นผู้หลักผู้ใหญ่ เป๋นรัฐมนตรีอยู่ เปิ้นถอดหัวขวานเฮาขว้างไปแล้ว แต่เฮายังมาทรงจ๋ำกับหัวขวาน เรียกว่าทรงจ๋ำกับสิ่งตี้เป๋นหมวกใบนั้นของเฮาอยู่ ยังบ่ลืมเตื้อ ยังกึ๊ดว่า โอ้ อันเฮารุ่งเรืองอย่างอั้นอย่างอี้ เฮาเกยมีคนล้อมหน้าล้อมหลัง บ่ลืมภาพนั้นออกไปจากสมอง ก็คือก๋านบ่ปล่อยวางนั้นเอง ศรัทธา ลืมความล้มเหลวในอดีตได้ เปิ้นบอกว่าลืมความรุ่งเรืองในอดีตได้ อันนี้คือคนตี้สามารถปล่อยวางได้ คนใดตี้ลืมความล้มเหลวในอดีตได้ เฮาทำอะหยังล้มเหลวไว้ ถ้าเฮาลืมได้ อันนี้คือความกล้าหาญ คือความกล้าหาญ โอ้ บางคนนี้เกยมีความล้มเหลวในอดีต โอ้ เฮานี่ผิดหวังกับตั๋วเก่า เปื้อนฝูงเขาสำเร็จไปหมด แต่เฮาจะได้ทำสิ่งนั้นสิ่งนี้บ่สำเร็จ เฮาเป๋นคนบ่เอาถ่านกะ เอากะขี้หมิ่นกะ บ่เอาถ่าน เฮาเป๋นคนตี้บ่เอาไหนเลยกะนะ ทองคำก็บ่เอา แม้กระทั่งถ่านก็บ่เอา นี่มันตึงเสี้ยงตี้ละอี้นะ เฮามีความล้มเหลวในอดีต ถ้าเฮาคิดอยู่อย่างอั้น คิดเถิงความล้มเหลวอยู่อย่างอั้น เฮาก็ตุ๊กข์ แต่ถ้าเมื่อใดตี้เฮาวางความล้มเหลวอันนั้นลงได้ วางความล้มเหลว ลืมความล้มเหลวอันนั้นได้ อันนี้แสดงว่าเฮามีความกล้าหาญ กล้าหาญในก๋านลืม ถ้าเฮาลืมบาดแผลตี้คนอื่นฝากไว้ได้ อาจจะมีบาดแผลหยังก็แล้วแต่ เอาง่ายๆ ก็คือถ้าเฮาโดนคนแตงคนฟันเนาะ มีบาดมีแผล โอ้ ถ้าเฮาลืมว่าคนนี้ทำบาดแผลหื้อกับเฮา บ่าเนี้ยตี๋เฮา บุบเฮา ต๋อนนั้นเฮามีแผลอยู่เนี่ย จ๋ำได้ ตึงบ่ลืม เกลียดมันอยู่อย่างเงี้ย ขอหื้อเฮาเนี่ยได้เอามันคืนสักวันก่อน กึ๊ดจะแก้แค้นเขาอยู่ มีบาดมีแผล ตั้งจิตตั้งใจ๋ก็เหมือนกั๋น บางคนนี่กลั่นแกล้งเฮาก็ดี ทำร้ายเฮา เอาเปรียบเฮา เฮากึ๊ดแล้วเฮาเสียใจ๋ เฮาโขด เฮาเกลียดเขา ศรัทธาญาติโยม อันนี้คือแผลใจ๋ แผลก๋าย แผลก๋ายก็มีหลายอย่างนะ ได้รับบาดเจ็บจากคนนี้ คนนี้เยียะ คนนั้นเยียะหื้อ แผลใจ๋ได้รับก๋านกลั่นแกล้งจากคนนั้นกระทำ คนนี้กระทำหื้อเฮา เฮามีแผลเกิดแผลขึ้นในจิตในใจ๋ ถ้าวันนึ่งเฮาสามารถลืมบาดแผลนั้นได้ ลืมบาดแผลตี้คนอื่นทำนั้นได้ อันนี้คือก๋านหื้ออภัยตี้สุดยอดมาก คนตี้ทำร้ายทำลายเฮา ถ้าเฮาสามารถลืมได้ แสดงว่าเฮาเนี่ยเป๋นคนตี้ฮู้จักหื้ออภัยกับเขา ถ้าเฮาลืมความผิดพลาดของคนอื่นได้ คนอื่นในอดีตได้ ลืมความผิดพลาดของคนอื่นในอดีตได้ ตี้เกยทำกับเฮา ตี้เกยมีความผิดพลาดกับเฮานะ แสดงว่าเฮานี้เป๋นคนตี้มีเมตต๋า ถ้าหากเฮาลืมความบ่ใส่ใจ๋ตี้มิตรสหายมีต่อเฮานะ เฮาอาจจะมีเปื้อนฝูงอะหยังต่างๆ เกยคบเกยหากั๋น โอ้ ต๋อนเฮารุ่งเรืองนี่มาหาเฮา มากิ๋นมาอยู่กับเฮา มาหยิบมายืม เฮาเกยจ้วยเหลือคนนั้นคนนี้ แต่ว่าเขานี่บ่เกยมีไมตรีจิตต่อเฮาเลย มีแต่ โอ้ อันเวลามีหยังไปหาก็เหมือนกับว่าเป๋นคนบ่ฮู้จักกั๋นเนี่ย ถ้าเฮาสามารถลืมความฮู้สึกอย่างอี้ได้ ศรัทธา แสดงว่าเฮาเป๋นคนตี้มีใจ๋กว้าง ถ้าเฮาลืมความแค้นชิงชังตี้ผู้อื่นมีต่อเฮา บางคนเฮามีชีวิตอยู่ บางครั้งเนี่ย โอ้ เนาะ มันอย่างว่านะ เปิ้นบอกว่า คนเฮาถ้าธาตุมันบ่ถูกกั๋น ธาตุมันบ่ตรงกั๋น มันก็อาจจะโกรธแค้นชิงชัง บางคนก็จังโดยบ่มีสาเหตุ บางคนก็มีสาเหตุกั๋นจัง แย่งแม่ญิงกั๋นพ่อง แย่งสตางค์กั๋นพ่อง แย่งฐานะหลักฐาน แย่งก๋านแย่งงานกั๋นพ่อง มีความเกลียดชัง ผูกความเกลียดชัง ผูกความแค้น ผูกความพยาบาทอาฆาตกั๋น ถ้าเฮาสามารถลืมได้ แสดงว่าเฮามีความกรุณาในจิตในใจ๋สูง ถ้าเฮาสามารถลืมก๋านทะเลาะเบาะแว้งกับคนตี้เฮาฮักได้ ศรัทธาญาติโยม บางครั้งอยู่ตวยกั๋นเป๋นครอบครัว เป๋นสามีภรรยาก็ดี เป๋นเปื้อนเป๋นฝูงตี้ฮักกั๋นก็ดี ก็อาจจะมีก๋านทะเลาะเบาะแว้งกั๋นเกิดขึ้น อันนี้คือทะเลาะเบาะแว้งระหว่างคนตี้เฮาฮัก อาจจะเป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง เป๋นเปื้อนเป๋นฝูงก็แล้วแต่ คนตี้เฮาเกยฮัก คนตี้เฮาฮักกั๋น ไว้วางใจ๋กั๋น ถ้าวันนึ่งเกิดก๋านทะเลาะเบาะแว้งขัดใจ๋กั๋นขึ้นมา ถ้าเฮาสามารถลืมได้ เปิ้นบอกว่า ก๋านหื้อความฮักเป๋นก๋านหื้อความฮักอันยิ่งใหญ่เลย ถ้าเฮาสามารถลืมได้ เฮาสามารถเปิดโอกาสหื้อเขาได้กลับตั๋วกลับใจ๋ได้ อันนั้นแสดงว่าเฮาเป๋นคนตี้มีความฮักอันยิ่งใหญ่ตี้มอบหื้อกับเขา ความลืมยากกว่าจ๋ำมากมายหลายเท่านัก ศรัทธา จ๋ำคือฉลาด ลืมคือหยัง ลืมคือปัญญา ชีวิตตี้เหลืออีกบ่เมินบ่นานตี้สำคัญนั้น อย่าลืม อย่าลืมอะหยังศรัทธา อย่าลืมสร้างคุณงามความดี ทุกๆ วันตี้เฮามีชีวิตอยู่ ทุกๆ คนศรัทธาญาติโยม เฮาเกิดเป๋นมนุษย์ เฮาได้เกิดอัตภาพเป๋นมนุษย์นี่เป๋นเรื่องยาก มาปบพระพุทธศาสนา ได้ฟังน้ำฟังธรรม ได้เข้าวัดเข้าวา ได้ทำบุญสุนทรทาน ได้กิ๋นได้ตาน ได้ฮักษาศีลนี้ บ่ใจ้เรื่องเกิดขึ้นได้ง่ายๆ บางยุค บางช่วง บางสมัย บาง พ.ศ. บางกัป กัปนี่ก็คือจักรวาลของเฮามีวันเดือนปี๋ นักกว่าวันเดือนปี๋ขึ้นไปเป๋นแสนแสนล้านโกฏิล้าน เปิ้นเรียกว่ากัปว่ากัลป์ศรัทธา เฮาเกิดมา บางครั้ง บางยุค บางช่วง บางสมัยนั้น บ่มีคำสอนอย่างตี้หมู่เฮาได้ฮู้ ได้หัน ได้เข้าใจ๋ ได้ยิน ได้ฟังนี้ คำสอนตี้เป๋นหลักธรรมคำสอนนี้บ่มี บางยุคบางสมัยเปิ้นเรียกว่าสุญญกัป เป๋นกัปตี้มีแต่ความเบียดเบียน ก๋านทำร้าย ทำลายซึ่งกั๋นและกั๋น คนสอนน้ำสอนธรรมบ่มี มีแต่คนตี้จิตใจ๋หยาบกระด้าง จิตใจ๋โหดร้าย ฆ่า ตี๋รันฟันแทง ฆ่ากั๋น ลักกั๋น ลักทรัพย์สินกั๋น ฆ่ากั๋น เบียดเบียนกั๋น ซึ่งหน้าพ่อง ลับหลังพ่อง อย่างอี้เป๋นต้น บางกัปนี้บ่มีกำสอนของนักปราชญ์ราชบัณฑิตเลย แม้กระทั่งศีลธรรม ศีลห้า ธรรมห้า กำสอนตางพระพุทธศาสนาตี้หมู่เฮาฮับฟังกั๋นตึงวันตึงวันนี้ก็บ่มี แล้วตี้สำคัญศรัทธาญาติโยมตังหลาย บางช่วงบางสมัยนี้เฮาเกิดมาในช่วงในยุคสมัยตี้มันลำบาก ก๋านจะหาฟังน้ำฟังธรรมมันยาก สมัยก่อนนี้ถ้าจะฟังธรรมอย่างตี้ครูบาอาจ๋ารย์เปิ้นมาจัดรายก๋านตางวิทยุอย่างตี้ศรัทธาได้ฟังตึงวันนี้นั้น ยาก บ่มี ในสมัยก่อนเนี่ย มีก้าเพลงเนาะ มีก้ารายก๋านเพลง มีก้าดีเจจัดรายก๋านเพลง วันค่ำวันค่ำ คนก็ไปม่วนกับเพลงนะ จะเอาพระสงฆ์องค์สังฆเจ้ามาจัดรายก๋านอย่างอี้ ก็บ่ค่อยมีศรัทธา บ่ค่อยมีในสมัยก่อนนี้ หายาก ถ้าจะฟังตุ๊เจ้าต๋นตี้เตสน์ดีๆ ก็ต้องไปนิมนต์มา ไปปบไปปะเปิ้นว่า โอ้ ต๋นนี้เตสน์ดี ก็นิมนต์มาเตสน์หื้อฟัง หรือว่านิมนต์ไปฟังต๋ามวัดต๋ามวาต่างๆ ตี้อยู่ใก้บ้านใก้จองของเฮา ถ้าจะเฮียนธรรมะก็ไปตี้วัดตี้วา บ่สามารถจะได้ฟังอย่างอี้ แต่ในยุคนี้สมัยนี้ศรัทธาญาติโยม เทคโนโลยีมันก็ โอ้ เจริญก้าวหน้าแต๊นะ อย่างครูบาอาจ๋ารย์ตี้จัดรายก๋านตางธรรมะ บ่าเดี่ยวนี้อาตมาอยู่ตี้ลำปางพุ้นนะศรัทธา อยู่ตี้อุทยานธรรมพระสุนทรมุนี อี่ป้ออี่แม่อยู่ตี้ไหนบ่ฮู้เนาะ บางพ่องก็อยู่เวียงป่าเป้า บางพ่องก็อยู่วังเหนือ บางพ่องก็อยู่แม่สวย บางพ่องก็อยู่เมืองฝาง แม่อาย ไชยปราการ บางพ่องก็แม่แจ่ม บางพ่องก็เจียงใหม่ ละปูน เอี้ย ศรัทธาอี่ป้ออี่แม่ตังหลาย ฟังกั๋นอยู่คนละตี้ละตาง คนละทิศเลย แต่เสียงของอาตมาไปเถิงบ้านของต้านได้จาใด อันนี้เปิ้นเรียกว่าเทคโนโลยีก๋านสื่อสาร เทคโนโลยีก๋านสื่อสารเกิดขึ้นจากความเจริญตางเทคโนโลยี อย่างก๋านจัดรายก๋านเมื่อก่อนนี้ ทำไมหานักจัดรายก๋านตี้เป๋นพระสงฆ์องค์สังฆเจ้ายาก ก็เพราะว่าถ้าจะไปจัดก๋านรายก๋านต๋ามสถานีวิทยุมันบ่สะดวกเปิ้นศรัทธา โอ้ บ่าค่ำบ่าคืนอย่างอี้ พระสงฆ์องค์สังฆเจ้าจะเดินตางไปอย่างใด หื้อเปิ้นขับรถไปส่ง โอ้ จัดรายก๋านก็บ่ว่า บ่ใจ้ว่าจะได้เงินได้ทองอะหยังลุ จัดรายก๋านก็จัดรายก๋านฟรี ถ้าต้องเสียก้ารถไปแหม เดินตางไปแหม คนขับรถโล บางครั้งบางทีเดินตาง วัดเปิ้นก็บ่ใจ้อยู่ใก้สถานี อาจจะห่างเป๋นร้อยร้อยกิโลก็ได้ ก็จึงหาคนตี้มาจัดรายก๋านยาก ถ้าหื้ออาตมาไปจัดรายก๋านตี้ห้องส่งตี้วัดปากตางเจริญเนี่ย เดินตางจากลำปางไปปู๊นก็คงบ่ไหวศรัทธา รูปอื่นๆ ก็เหมือนกั๋น ถ้าจะต้องจัดรายก๋านตี้หั้นตี้เดียวก็คงบ่ไหวเหมือนกั๋น แต่ปัจจุบันนี้เทคโนโลยีมันเจริญ มันเจริญ มีอินเทอร์เน็ต มีคอมพิวเตอร์ มีอินเทอร์เน็ต มีโทรศัพท์มือถือ สามารถจัดรายก๋านได้แล้ว อยู่ตี้ไหนก็จัดรายก๋านได้ อาตมานี่เดินธุดงค์นี่จัดรายก๋านในป่าช้าล้วนๆ ไลฟ์สดในป่าจ๊า จัดรายก๋านออกอากาศตี้ป่าจ๊าเนาะ เดี๋ยวนี้วันตี้ 9 นี่ก็จะออกเดินทางแหมแล้ว วันตี้ 9 เดือนพฤศจิกายนจะออกเดินทางธรรมยาตรา 2 ปี๋มาแล้วเพื่อก๋านศึกษา ปี๋นี้จะทำสร้างบุญสร้างแผ่นดิน เอาแผ่นดินถวายไว้ในพระพุทธศาสนา จะหาปัจจัยสักส่วนนึ่งเนาะ เดินธุดงค์ เดินธรรมยาตราไป โอ้ ศรัทธาญาติโยมเปิ้นอาจจะเมตต๋า โอ้ อาจ๋ารย์ ได้ข่าวว่าต้านอาจ๋ารย์จะซื้อตี้ดินหื้อกับอันตางวัดเหล่ามณฑาก้าอี้นะ อี่แม่ขอฮ้อมจิมก็โอนไปตี้วัดเหล่ามณฑาหั้นเลย มีโครงก๋าน ศรัทธา มีตี้ดินตี้เปิ้นจะขายเนาะ จะขายหื้อตางวัดได้เอาไปแป๋งวัดแป๋งวาแหมแปลงนึ่ง ต๋อนนี้ก็ประสานงานกั๋น คงมีโอกาสเป๋นไปได้สูงแล้ว อาตมาก็เลยว่า เออ เฮาอยากจะเอาบ่าเอาแฮง เอาความตั้งใจ๋ของเฮาเนี่ยเนาะ ถวายเป๋นพุทธบูชา อาตมาบ่มีอย่างอื่น สตางค์บ่มี มีก้าแฮง มีก้าความตั้งใจ๋ จะอธิษฐานธุดงควัตรเดินจากลำปางไป ออกจากตี้สุสานไตรลักษณ์หลวงพ่อเกษมเขมโก วันตี้ 9 เวลา 9 นาฬิกาเนาะ ก็คงประมาณนั้น 9 นาฬิกา วันตี้ 9 9 นาฬิกาจะออกเดินทางจากตี้สุสานไตรลักษณ์ กราบหลวงพ่อเกษมเรียบร้อยแล้วก็จะออกเดินทาง ออกเดินทางไปผ่านเส้นทางถนนตางแจ้ห่มเนาะ แจ้ห่มเข้ามาในเวียงเนี่ย ถนนสายนั้นแจ้ห่มลำปางนั่นนะ แล้วก็ตัดออกไปตางอำเภอหางฉัตร ตัดออกไปเกาะคา ตัดออกไปตางเสริมงาม ทดออกไปทุ่งหัวจ๊าง ทดออกไปเมืองลี้ ละปูน เมืองตื่นปู้นนะ ศรัทธา ใจ๊เวลาประมาณสักเดือน เดือนป๋าย ก็จะเถิงวัดเหล่ามณฑาประมาณวันตี้ 11 ศรัทธา 11 เดือนธันวาเนาะ ก็เดือนป๋าย ออกวันตี้ 9 เถิง 11 เดือนธันวา ก็เดือนป๋าย ได้ปัจจัยเต้าใดก็จะถวายหื้อครูบาอาจ๋ารย์เปิ้นเตรียมไว้ เก็บไว้เพื่อจะซื้อตี้ดินถวายวัดเหล่ามณฑา ในแปลงตี้อยู่ติดวัดตี้เปิ้นก่ำลังจะขายหื้อวัดเนี่ย ถ้าเฮามีตังค์ก็อู้ได้ ต๋อนนี้ตังค์มันบ่มี อู้หยังก็บ่ได้เตื้อเนาะ ก็กึ๊ดว่าโอกาสตางหน้าก็คงจะได้ร่วมบุญกั๋น มีความตั้งใจ๋ ศรัทธาญาติโยม อาตมาหันครูบาอาจ๋ารย์เปิ้นแผ่บารมีกั๋นตี้วัดเหล่ามณฑาหั้น โอ้ เปิ้น ท่านพระอาจ๋ารย์พระครูภิวัฒน์ ท่านพระครูกัลยาณปราโมทย์ ตลอดเถิงท่านอาจ๋ารย์วันใหม่ และครูบาอาจ๋ารย์ทุกรูปทุกองค์ตี้ไปจ้วยกั๋นหั้นนี่ เปิ้นดีใจ๋ เปิ้นภูมิใจ๋ตี้ว่าเวลาเปิ้นกึ๊ดเปิ้นสร้างอย่างเนี้ย ปี้น้องคลื่นสีขาวของเฮาและศรัทธาญาติโยม ลูกศิษย์หลวงปู่ทอง โอ้ เปิ้นไปร่วมด้วยจ้วยกั๋น ไปอุดหนุนจุนเจือ ไปจ้วยเหลือหื้อเกิดวัดวาอารามขึ้นตี้วัดเหล่ามณฑาหั้น บ่าเดี่ยวหันว่าจะเป๋นวัดมณฑาทิพย์อี้นะ ศรัทธา ก็คงจะ ถ้าขออนุญาตตางหน้าก็คงจะได้พิจารณาเนาะ เออ จื้อก็เหมาะดีเนาะ เพราะวัดมณฑาทิพย์ เนื่องจากว่าโยมแม่พรทิพย์เปิ้นไปเป๋นเจ้าภาพซื้อตี้ดิน พร้อมกับครอบครัวของปุรานิธิเนาะ ครอบครัวปุรานิธิ คุณ แล้วก็ครอบครัวของคุณเชิดพงษ์ กิ่วแก้วเนี่ย เปิ้นไปอุปถัมภ์อยู่ โยมแม่พรทิพย์ก็ไปทอดกฐิน ไปวางศิลาฤกษ์เป๋นเจ้าภาพ สร้างศาลาก๋านเปรียญหื้อ ก็เลยกึ๊ด ตางคณะทำงานคณะกรรมการหลวงป้อเจ้าคุณวัดจอมตอง พระเจ้าคุณศรีศิลปาจารย์เนาะ รองเจ้าอาวาสวัดจอมตองก็ได้ดำริริเริ่มว่า โอ้ ควรจะเพิ่มเข้าไปแหมหน้อยเนาะ วัดมณฑาทิพย์อี้เนี่ยจะเหมาะอี้นะ มณฑาทิพย์คือเป๋นดอกไม้สวรรค์ตี้มาปู๋จาคุณพระพุทธเจ้าในหลายเหตุก๋ารณ์ตวยกั๋น ต๋อนนี้ก็คงมีแนวโน้มว่าจะเป๋นวัดมณฑาทิพย์เนาะ ศรัทธา อาตมาก็จะเดินจ้วยครูบาอาจ๋ารย์เนาะ เพราะตี้ผ่านมาเฮาเป๋นต๋นเป๋นองค์ได้ฮับความจ้วยเหลือจากครูบาอาจ๋ารย์ตังนั้น เสร็จจากงานตี้เดินธรรมยาตราเพื่อก๋านศึกษาหั้นแล้วก็จะไปจ้วยครูบาอาจ๋ารย์เปิ้นเข้าปริวาสตี้วัดม่อนฤๅษีนะ วัดม่อนฤๅษี วัดม่อนห้วยแก้ว ศรัทธา แต่เวลาใก้ๆ นี้ตี้อาตมาอยากจะแจ้งบอกหื้อกับศรัทธาญาติโยมก็คือ วันตี้ 1 เดือนพฤศจิกาเนาะ เดือนพฤศจิกาวันตี้ 1 พอดี วันอังคารตี้ 1 เดือนพฤศจิกา อาตมาและก็เครือข่ายครูบาอาจ๋ารย์ในคลื่นสีขาว เมตตาโดยท่านพระครูอภิวัฒนวิกรม จะได้เป๋นต้านพระครูสุเมธนะ ธรรมเสวี ต้านอาจ๋ารย์สมหวัง พระครูกัลยาณประโมทย์ และครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว หลวงป้อเจ้าคณะอำเภอฝาง หลวงป้อพระครูปฏิภาณธรรมทิน ต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ต้านพระครูสิริธรรมบัณฑิต ต้านพระครูวิจารณ์ ภัทรกิจ เจ้าคณะอำเภอสบป๋าบ ต้านพระครูวินิตวรการเนาะ เปิ้นได้เมตต๋าอุปถัมภ์ผ้ากฐินสามัคคีของอาตมาภาพ ตี้วัดทุ่งโป่ง มีก๋านทอดถวายตี้วัดทุ่งโป่ง ในนามเครือข่ายคลื่นสีขาว โดยในนามเครือข่ายของญาติโยมตี้ฟังรายก๋านตางสถานีวิทยุเพื่อก๋านศึกษาวิทยาลัยสงฆ์นครลำปางตวย เปิ้นก็เมตต๋าจะมาจ้วยอาตมา ซึ่งปัจจัยก็จะได้เอาไปสร้างกุฏิรับรองกุฏิสงฆ์ กุฏิอินทจักโคอนุสรณ์ หลวงป้ออิน อินทจักโกนี้เป๋นพระสงฆ์องค์สังฆเจ้าตี้ศรัทธาปี้น้องจาวบ้านบ้านทุ่งโป่งเคารพนับถือหลวงป้อ อาตมาภาพนั้นได้เป๋นขะโยม ต๋อนอายุ 7-8 ขวบได้ไปอยู่กับหลวงปู่เปิ้น แต่ว่าต่อมาเปิ้นอายุ 80 ป๋าย เปิ้นก็ได้มรณภาพไปแล้ว ศรัทธาญาติโยม เมินมาแล้ว เมินมาตั้งแต่อาตมาเป๋นวัยรุ่นน้อยๆ เปิ้นก็อยู่โรงเรียน มศ 2 มศ 3 ประมาณนี้เนาะ หลวงปู่เปิ้นก็ได้มรณภาพไป ก็อยากจะสร้างอะหยังเป๋นอนุสรณ์หื้อกับหลวงปู่ เป๋นก๋านระลึกเถิงคุณของเปิ้น แล้วก็ตี้วัดหั้นบ่มีกุฏิรับรองสำหรับอาคันตุกะพระสงฆ์องค์สังฆเจ้าครูบาอาจ๋ารย์ตี้เดินตางไปแวะพัก แวะยั้งแวะพักตี้หั้นบ่มีตี้พักศรัทธาเนาะ ก็จะสร้างจะแป๋งหื้อเปิ้น เสร็จจากกฐินของวัดทุ่งโป่งแล้ว อาตมาได้ฮู้จักกับครูบาอาจ๋ารย์ต้านนึ่ง คือต้านพระอาจ๋ารย์พระอธิการเสวต ปัญญาวชิโร หรือว่าต้านเสน่ห์กาหลงเนาะ ซึ่งเป๋นพระสงฆ์องค์สังฆเจ้าตี้มีภูมิฮู้ภูมิธรรมหลายด้านตวยกั๋น โดยเฉพาะก๋านเตสน์ปื๊นเมืองก็ดี ก๋านค่าวเครือก็ดี ก๋านแต่งธรรมปื๊นเมืองก็ดี แต่งค่าวจ๊อยค่าวซอเนาะ ประพันธ์บทค่าวเครือต่างๆ เนี่ย โอ้ เปิ้นมีความสามารถ แล้วก็มีเมตต๋าสูง สอนลูกหลานละอ่อนเยาวชนหื้อเป๋นคนดี มีวงซอของละอ่อนเยาวชนตวย อาตมาก็เลยว่า โอ้ อันต้านอาจ๋ารย์ต้านนี้ควรตี้จะได้รับก๋านส่งเสริมดูแล ก็ได้ถามเปิ้นว่า โอ้ ต้านอาจ๋ารย์ ปี๋นี้กฐินมีวันใด เปิ้นบอก โอ้ บ่มี ต้านอาจ๋ารย์ บ่มีมา 4-5 ปี๋แล้ว อาตมาภาพก็เลยบอกว่า โอ้ ต้านอาจ๋ารย์ ถ้าจาใดอย่างอั้น ผมจะปรึกษากับญาติโยมและครูบาอาจ๋ารย์ในทีมงานของเฮาเนาะ พระนักเผยแผ่ แล้วก็ปี้น้องตี้จัดรายก๋านตวยกั๋นตี้วิทยุวิทยาลัยสงฆ์นครลำปาง จะเซาะผ่อว่ามีกฐินสักก๋องนึ่งไปทอดถวายกับอาจ๋ารย์เนาะ ต้านอาจ๋ารย์เปิ้นก็ยินดีตกลงรับรองศรัทธา ก็เลยจะได้จัดกฐินไปทอดถวายตี้วัดบ้านกิ่วเนาะ ตี้ต้านอาจ๋ารย์เสน่ห์กาหลงเปิ้นเป๋นเจ้าอาวาสอยู่ ก็ไปอุดหนุนจุนเจือจ้วยเหลือเปิ้น หันว่าเปิ้นสร้างกุฏิสงฆ์ยังบ่แล้วกำเตื้อศรัทธา สร้างมา 5 ปี๋แล้ว ตั้งแต่ขึ้นโครงสร้าง ตั้งแต่วางศิลาฤกษ์เนาะ ปกสร้างขึ้นมานั้น สร้างมาได้แต่ช่วงล่างนิดหน่อยต่ออัน ก็หมดงบประมาณไป ก็ได้ชะลอมาจ๋นเถิงวันนี้ยังบ่ได้เยียะได้สร้างกำเตื้อ อาตมาภาพก็เลยว่า โอ้ ถ้าอย่างอั้นก็จะหาเวลาหาโอกาสไปจ้วยดูแลงานของต้านอาจ๋ารย์ ก็คงจะมีปุญญาปารมีกำเผิ่งกาเนาะศรัทธา สร้างบุญสร้างกุศลเป๋นสะพานบุญหื้อศรัทธาญาติโยมได้มีโอกาส ป้อเลี้ยงเอียงคำตี้ไหนเนาะ ได้ฟังตี้อาตมาจัดรายก๋านนี้ โอ้ แต๊กาต้านอาจ๋ารย์ เดี๋ยวเจ้าจะไปผ่อ เจ้าจะไปแอ่วเนาะ บ่แน่นะศรัทธา เผื่อศรัทธาญาติโยมไปแอ่วไปฮู้ไปหัน อาจจะเมตตาสงสาร แล้วก็สร้างบุญใหญ่ร่วมกั๋นก็จะเป๋นได้ แต่ตี้วัดบ้านกิ่วหั้นเนี่ย นอกจากเรื่องของกุฏิเนาะ กุฏิสงฆ์ของต้านอาจ๋ารย์แล้ว ศาลากุฏิ อาคารอเนกประสงค์ เหมือนกับเป๋นศาลาก๋านประเรียนไปตวยศรัทธา อาตมาก็ได้สอบถามเปิ้นว่ามีตี้อยู่สามงานต่ออันนะ แต่บ่าเดี่ยวนี้มีคนตี้มาถามขายตี้หื้อติดวัดหั้นแหม 1 ไร่ เป๋นเงินอยู่ 300,000 บาท อันนี้ก็เล็งอยู่เหมือนกั๋นนะ ใจ๋อยากจะจ้วยศรัทธา มันเป๋นความฮู้สึกนะ ในใจ๋ว่าอยากจะจ้วยเปิ้น บ่ฮู้ว่าถ้ามีบุญก็คงจะได้จ้วยเนาะ อาจจะในปี๋นี้ ดีบ่ดีก็จะเดินธุดงค์จ้วยต้านอาจ๋ารย์ อาจ๋ารย์พระอธิการเสวต เสน่ห์กาหลง แหมสักรอบบ่ฮู้นะ ก็กึ๊ดผ่อ แต่ใจ๋นี่ไปแล้วศรัทธา เหตุก๋ารณ์ตังหน้าจะเป๋นจังใดว่าแหมกำเนาะ แล้วศรัทธาอี่ป้ออี่แม่ตังหลาย อาตมาเข้ารายก๋านมา นำสารธรรมมาแบ่งปั๋น คนเฮาบางครั้งความจ๋ำบางอย่างเนี่ย มันทำหื้อเฮาเจ็บปวดเนาะ สิ่งบ่ดีตี้คนนั้นคนนี้ทำกับเฮาก็ดี เฮาทำกับเขาก็ดี ความทรงจ๋ำตี้บ่ดีอย่างต่างๆ ศรัทธาญาติโยม พยายามปล่อย พยายามละ พยายามวางหื้อได้ ถ้าเฮาบ่ฮู้จักปล่อย บ่ฮู้จักละ บ่ฮู้จักวาง จ๋ำแต่สิ่งนั้นสิ่งนี้ตี้บ่ดีไว้ในจิตในใจ๋ในสมองตลอดเวลา กึ๊ดแล้วกึ๊ดแหม ตุ๊กแล้วตุ๊กแหม เวียนไปเวียนมาอยู่อย่างอั้น บ่ฮู้จักหยุดจักหย่อน แสดงว่าเฮาบ่เข้าใจ๋คำสอนของพระพุทธเจ้า พระพุทธเจ้าสอนหื้อเฮาอย่าไปติดกับของความกึ๊ด หรือว่าอารมณ์ตี้มาปรุงแต่งหื้อเฮามีความตุ๊กข์นั้น ความทรงจ๋ำต่างๆ ตี้บ่ดีบ่ดักก็ดี ดีก็ต๋าม บ่ดีก็ต๋ามเต๊อะ ศรัทธาญาติโยม ความทรงจ๋ำตี้ดี ถ้ากึ๊ดนัก มันก็เกิด มันก็เป๋นเรื่องตี้วนเวียน เวียนเกิดเวียนดับอยู่หั้น จดจ๋ำความสำเร็จ โอ้ ภูมิใจ๋กับความสำเร็จ ปรุงแต่งไป ปรุงแต่งไป โอ้ พอนึกส่วนตี้บ่สำเร็จแหม ก็ปรุงแต่งไปเป๋นความหม่นหมองเศร้าสร้อย ความทรงจ๋ำจาใดก็ต๋าม ตี้มันเกิดขึ้นแล้วเป๋นเรื่องของอดีตก็ปล่อยมันไป แต่สิ่งใหม่ๆ นี้ก็คือต้องดูแลจิตของตั๋วเก่า ไปหื้อมันปรุงแต่งเรื่องนั้นเรื่องนี้มาเป๋นความตุ๊กข์ของตั๋วเก่า จ๋ำสิ่งความจ๋ำมันอันใดบ่ดีต้องปล่อยวางละไว้ ส่วนอะหยังตี้จ๋ำเป๋นตี้สุดในต๋อนนี้ของคนเฮา อี่ป้ออี่แม่ตังหลายในวัยนี้ ก็คือก๋านลืม ลืมหื้อเก่ง ลืมหื้อเร็ว ลืมหื้อได้นักตี้สุด อะหยังตี้เป๋นสิ่งบ่ดี คนนั้นคนนี้ทำกับเฮาก็ดี เฮาทำกับเขาก็ดี ณ วันนี้เฮาอยู่ดีสบายแล้วก็ลืมเรื่องหมู่นั้นไปเหีย หื้ออภัย หื้ออภัยตั๋วเอง หื้ออภัยผู้อื่น ลืมหื้อเร็ว ลืมหื้อเก่ง ลืมหื้อไว จ๋ำไว้ว่าต้องลืมสิ่งบ่ดีบ่ดักทุกวัน แล้วก็ขอหื้อเริ่มมีสติกับตั๋วเก่าทุกวัน ทุกวัน สติเพิ่มขึ้น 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 ปัญญาก็เกิด ปัญญาเกิดก็ได้หันทุกสิ่งทุกอย่างต๋ามความเป๋นจริง แล้วเฮาจะอยู่อย่างมีความสุขในทุกๆ วัน เอาละ ศรัทธาญาติโยม 0808844173 เน้อ 0808844173 เอาละ วันนี้จะฮับสักสี่ห้าสาย จะออกรายก๋าน จะออกรายก๋านเวลา 18 นาฬิกา 55 นาทีเนาะ ศรัทธา เพราะฉะนั้น 18 นาฬิกา 55 นาที อาตมาก็จะลารายก๋านพอดีเลยนะ เอา ศรัทธาญาติโยม ใผจะโทรมา ปี้น้องตังใดฟังเถิงไหนพ่อง ปี้น้องวังเหนือได้ฟังได้ยินก่อ ตี้จัดรายก๋านอยู่นี้ วันอาทิตย์นี้ ได้ฟังตี้อาตมาจัดรายก๋านก็โทรมาเน้อ วันพูกบ่าเจ๊าปะกั๋นอยู่เน้อ ศรัทธา ตี 3 เถิงตี 5 เนาะ ตี 3 เถิงตี 5 ตี 3 ตี 4 ตี 5 เนาะ ถ้าต๋ามปกติเนาะ ถ้าบ่มีเหตุก๋ารณ์หยัง ต้านอาจ๋ารย์ก็จะมอบหมายหื้ออาตมาจัดรายก๋านในช่วงเจ๊า ตี 3 เถิงตี 5 ทุกวัน จันทร์นะ ทุกวันจันทร์ คืนวันอาทิตย์ เจ๊าวันจันทร์นะ คืนวันอาทิตย์ เจ๊าวันจันทร์ 0808844173 เน้อ ศรัทธาญาติโยม โอ้ ดับปิ้งบ่ล้าง บ่มีใผฟังเหียกา าธุ เอ้า จากสันก๋ำแปงพดมาบ้านวังเหนือแล้ว แม่อุ๊ยแก้วบ้านใหม่วังเหนือ กราบไหว้สาเจ้าต้านมหา เจ้า อี่แม่ วันนี้วันบ้านใหม่กิ๋นสลาก โอ้ อี่แม่บ่นิมนต์เฮาล่ะ บ่ได้ไปสักกำ โอ้ วันนี้ว่างจัดดีล่ะ วันนี้ว่างนี่ เออ ว่างจัดดี อี่แม่บ่นิมนต์ตุ๊นี่ ยังก็ต้านมหาได้อยู่ ได้อยู่สักวันเนี่ย วันนี้ว่างอะ อี่แม่บ่นิมนต์อะ โอ้ บ่ไหว บ่ไหว โอ้ ว่างเลย ขอบคุณแม่เน่อ เจ้า วันตี้ 18 ปะกั๋นวังเหนือ อี่แม่เฮาจะไปทำบุญ เฮาไปทำบุญอันกระดูกของคุณปานดวังเหนือเน่อ 18 นี่นะ เจริญปอน โอ้ ไหว้สาเจ้า เจ้าแม่ จากไหนจ๊ะ เบอร์ใหม่ เบอร์ใหม่ จากดอยหล่อเจ้า โอ้ ดอยหล่อนี่ใผนี่แม่จ๊ะ นี่บัวคำเจ้า โอ้ แม่บัวคำ กูจะโทรมาก่อ เจ้า โทรเจ้า โอ้ เฮาจดแล้ว เฮาบันทึกไว้สักกำ เออ สาธุ ขอบคุณอี่แม่ เดี๋ยวก็ไปละ ดอยหล่อนะ แหม 2-3 วันก็พดดอยหล่อปู้นนะ ดีบ่ดี 18 เนี่ย บ่ฮู้เนี่ย เจ้า เออ สาธุ ฟังอยู่นะเจ้าเน่อ ขอบคุณแม่เน่อ บุญรักษา บุญรักษาเจ้า เจ้า เยียะก๋านไป ฟังไป เออ สบายใจ๋ ดีก่ะ ดีก่ะ สาธุ สาธุ จะไปจ้วยงานตี้อันวัดอันม่อนห้วยแก้วเน่อแม่เน่อ ดอยหล่อ 2993 2993 ฮับแล้วเน่อแม่เน่อ แม่ฮับแล้ว ฮับแล้ว แม่อู้เลย แม่ไปฟังวิทยุนะ แม่ปิดวิทยุก่อน เจ้า ฟังอยู่นะเจ้า เจ้า แม่อยู่ไหน บ้านไหน อยู่เจียงใหม่เจ้า โอ้ เจียงใหม่นี่หลายอำเภอนะ ป่าตันเจียงใหม่เจ้า ป่าตันกะ เจ้า ป่าตันตี้มีไฟฟ้านั่นกะ วัดป่าตันนั่นกะ ป่าตันเจียงใหม่นั่นกะเจ้า ตี้มีไฟฟ้านั่นกะ เออ ตี้โรงพยาบาลล้านนาเจ้า โอ้ อันลูกบ่าวเฮาเยียะก๋านอยู่อันหยังก่อ สำนักงานไฟฟ้าป่าตันหั้นน่ะบ่ะ อ๋อ ใก้ๆ กั๋นเจ้า ใก้ๆ กั๋นหั้น อยู่ใก้ๆ กับวัดป่าตันนั่นเจ้า ใจ้ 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 เจ้า แต่ติดกั๋นหั้นน่ะ เจ้า เนาะ เออ เจ้า ขอบคุณ แม่โทรมา เอ๊ะ เบอร์นี่ก่ำลังแม่นบ่แม่นเนี่ย ครั้งแรก จ้า อี่แม่จื้อหยัง สุมาเต๊อะ จื้อยายนิรันดร์ ปัญญาโส ยายหยังก่อแม่ นิรันดร์กะ ทัน ทัน อี่แม่บอกจ้าๆ ลอ นิทันกะ นิทัน ปัญญาโสเจ้า นิทัน ปัญญาโส เจ้า ปัญญาโส จ้า ขอบคุณอี่แม่มากๆ เน่อ เจ้า ไหว้สา เจ้า สาธุ โอ้ นึกได้ นึกเวลาฟังรายก๋านศรัทธาโทรมาก็จะได้ฮู้ว่า โอ้ เปิ้นอยู่ตังใดอี้เนาะ เออ ตุ๊ เจ้าแม่ อาจ๋ารย์สมชาติ อัน สถานีดับแหละ เออ สถานีใด สถานีอันเก้าขึ้น 94 เจ้า อ๋อ ถ้าจะแม่นเนาะก้า อี่แม่หึ น่ะ พอฟังเสียงตึมมีหยังสักอย่าง โอ้ ว่าไปโทร โทรหลังไมค์พอลอย อ๋อ จ้า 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 สาธุ อี่แม่ เจ้า เดี๋ยวเปิ้นก็แป๋งเนาะ ว่าฟังอยู่เน่อ สาธุ ฟังแต่ตอนแรกมา สาธุ เจ้า ขอบคุณอี่แม่ ก่ำลังดับนี่แหละแม่ล่ะ เจ้า ก่ำลังดับนี่ โอ้ สาธุ เดี๋ยวเปิ้นก็แป๋งแล้วเน่อแม่เน่อ เจ้า ยังบ่มีในสักตี้อะ โอ้ เป๋นหยัง เป๋นหยัง เดี๋ยวเปิ้นก็แป๋งแล้ว สาธุเน่อแม่เน่อ เจ้า เจ้า เออ เจ้า ขอบคุณ ขอบคุณ หื้อก๋ำลังใจ๋แม่เหมือนกั๋น เจริญปอน 9669 ไหว้สาเจ้า แม่ศรีพันธ์ ตาแก้ว แม่น้องข้าวฟ่าง ดอยสะเก็ด แม่โป่งเจ้า เอ้า อี้ก่ะ ชัดเจน เสียงดังฟังชัด แม่ศรีพันธ์ ตาแก้ว จ๋ำแม่ได้ก่อ จ๋ำได้ เสียงนี้นะ เสียงนี้จ๋ำได้ เสียงคนใจ๋ดีนี่จ๋ำได้ ขอบคุณอี่แม่เน่อ สบายดีก่อคะ สบายดีโยมแม่ สบายดีเน่อ ขอบคุณนักๆ เน่อ ตี้โทรมาหาเป๋นก๋ำลังใจ๋เน่อ วันนี้แม่มีเรื่องจะอวดพระอาจ๋ารย์เน่อ ว่าจังใด ถูกหวยกา วัดหมู่ 3 ห้วยบอนเนี่ย วัดใหม่มงคลชัย เปิ้นพัฒนาวัด แม่ได้ไปจ้วยเปิ้นพัฒนาวัด วันตี้ 23 ตุลา เปิ้นจะมีผ้าป่า แม่ก็เลยได้ไปพัฒนาทำบุญตวยเปิ้นเจ้า เจ้า สาธุ บุญฮักษา อี่แม่ได้บุญนักๆ เน่อ สาธุ สาธุเจ้า สาธุ สาธุ เอาละ ศรัทธาญาติโยมเน่อ วันนี้ อาตมาภาพได้ดำเนินรายก๋านแตนครูบาอาจ๋ารย์เป๋นเวลา 1 ชั่วโมงแล้วเนาะ ก็จะขอขอบคุณศรัทธาญาติโยมตังหลายตี้โทรมาหื้อกำลังใจ๋ จากหลายตี้หลายแห่ง บางสายก็ฮับบ่ตัน เวลามันน้อยเนาะ ก็แบ่งปันกั๋นไปเนาะ แม่อำพร บุญหมื่น ก็เดี๋ยวจะฮับหลังไมค์ต๋อนนี้ ก็ขออำนวยอวยชัยหื้อศรัทธาญาติโยมก่อน หื้อต้านตังหลายมีความสุขความเจริญ พยาธิอาพาธหื้อได้กาคลาดแคล้วออกจากต๋นจากตั๋วเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง